ఓకే హలో గైస్ వెల్కమ్ టు మై ఛానల్ సెవెన్ స్టార్ గేమింగ్ అన్న. ఇప్పుడు మనం టోలేం అప్డేట్ చూసుకుందామన్నా. మనం టోలేం అప్డేట్ చూసుకున్నామంటే మనకి టుమారో మిషో షాప్ అన్న చెప్పాను కదన్నా, మీకు ఆల్రెడీ ఇందాక వీడియోలో చెప్పానన్నా మిషో షాప్ కన్ఫర్మ్ వస్తుందని. 83% వచ్చిందన్నా. చూద్దామన్నా. అలర్ట్ పాస్ కన్ఫర్మ్ అయిపోయిందన్నా. టుమారో అలర్ట్ పాస్ కూడా కన్ఫర్మ్ వచ్చే అవకాశం ఉంది. అలర్ట్ పాస్ కన్ఫర్మ్ వస్తుందన్నా. చూద్దామన్నా. లేడీ బండిల్ కూడా ఇది ఆల్రెడీ మనకు వచ్చిన ఈవెంట్ అన్న. అలర్ట్ పాస్ న్యూ క్యారెక్టర్ బండిల్ కూడా ఉందన్న. బ్యాగ్ అండ్ కార్ స్కిన్ కూడా ఉందన్న. చూద్దామన్నా. ఇంకేదైనా ఈవెంట్ ఉందేమో చూద్దామన్నా టుమారో. అంతేనా, టుమారో మిషర్ షాప్ 8కి కన్ఫర్మ్ అయిపోయిందన్న. టుమారో మార్నింగ్ 8 కల్లా. ఓకే అన్న. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేయండి అన్న. మీ ఫ్రెండ్స్కి షేర్ చేయండి అన్న, లైక్ చేయండి అన్న. ఓకే, లవ్ యూ, టాటా, బాయ్ గైస్.